人的嘴里到底还有没有真话？造起羊来真是不顾队友死活。 나는 민규가 오늘 같이 다닐 때만 느낀 건데 약간 성공한 사업가 같더라고. 보니까 민규가 자산 23억 정도 있고. 아 진짜? 편의점 4개. 매장 2대 있고. 그냥 그게 그랬잖아. 맨날 그렇게 술 마시러 새벽 6시에 들어오고 부모님 안 보고 새벽 8시에 저 오늘 이거 못하겠습니다. 저는 이미 네가 그냥 만신창이가 될 것 같아요. 그리고 새로운 정보를 알아들었는데 정한 씨는 또 화성에 유통상가 3층짜리가 있다고. 내가 갑자기 핑크색을 좋아하게 됐어. 진짜? 그래서 속옷을 다 핑크색만 입고. You gotta live your life, you gotta treat